ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އަދި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ، ދިވެހި ބަހުގެ އެކަޑަމީގެ ބަސް ކޮމިޓީގެ މައިގަނޑު އެއް މަސައްކަތަކީ އާ ލަފްޒުތައް އުފެއްދުން. އެގޮތުން މި ކޮމިޓީން ވަނީ އެފަދަ އެތައް އާ ލަފްޒުތަކެއް އުފައްދާފަ، މި ލަފްޒުތައް ފާސްކުރައްވާފަ. އަދި ބަހުގެ އެކަޑަމީން ވަނީ މި ލަފްޒުތައް ބަސްސޫރައިގަ ހިމަނުއްވާ އެކަޑަމީގެ ވެބްސައިޓްގަ ޝާއިޢުކުރައްވާފަ. މި މަސައްކަތް ކުރެއްވުމުގަ އެކަޑަމީގެ މަގްސަދަކީ މި ލަފްޒުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުކުރުން. އާދެ، މި ލަފްޒުތަކަށް އަޅުގަނޑުމެން އަހުލުވެރިކުރުވުން. އެގޮތުން މިވަގުތުކޮޅު އަޅުގަނޑު ބަލާލާނީ، އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރިކުރެވޭނީ މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރިކުރެވޭނީ، އެ ބަހެއް ދެމިއޮންނަ ހާލަތުގަ އެ ބަސް ތަޢާރަފް ކުރުން. އާދެ، އަޅުގަނޑުމެން ބަހެއް ބޭނުންކުރުމާ ނުކުރުން، އަޅުގަނޑުމެން ލަފްޒެއް އަޅުގަނޑުމެންގެ ވާހަކައިގަ ބޭނުންކުރުމާ ނުކުރުން، އާއްމު ގޮތެއްގަ މި ބިނާވަނީ ހާލަތުގެ މައްޗަށް. އަޅުގަނޑުމެން އެ ލަފްޒު ބޭނުންކުރަން ޖެހޭތޯ ނުވަތަ ނުޖެހޭތޯ މިކަމުގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑުމެންގެ މި ލަފްޒުތައް ވައިގަ ހިފާނީ، އެ ލަފްޒުތަކަށް ބޭނުންޖެހިފައިވާ ހާލަތެއްގަ އެ ލަފްޒުތައް ތަޢާރަފްކޮށްގެން. މިކަމުގެ މިސާލެއް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ ދާދި އިހަކަށްދުވަހު ކޮވިޑުގެ ހާލަތުގަ. އާދެ، މި ހާލަތުގަ އަޅުގަނޑުމެންގެ ތެރެއަށް އެތައް އާ ލަފްޒުތަކެއް އާއްމުވެގެންދިޔަ. އެގޮތުން ކޮންމެ ގެޔަކުން އަޅުގަނޑުމެންނަށް ކޮވިޑަށް ފައްސިވެގެން އުޅުނު މީހަކު ފެނުނު. ކޮންމެ ރަށަކުން ވޭދަނައެއް ފެނުނު. އަދި ކޮންމެ ދުވަހަކު ކަހަލަ ގޮތަކަށް ސުންކު ނަގާ ނަރުހަކާ އަޅުގަނޑުމެންނާ ބައްދަލުވި. މި ލަފްޒުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުވެގެން ދިޔައީ، މި ލަފްޒުތައް ވައިގަ ހިފީ އެންމެ އެކަށޭނަ ހާލަތުގަ މި ލަފްޒުތައް އާއްމުވެގެން ދިޔައީމަ. އާދެ، ހަމަ އެފަދައިން މި ހާލަތާ ގުޅޭ މާހިރުންގެ، މި ހާލަތާ ގުޅޭ ބޭބޭފުޅުންގެ ދުލުން މި ލަފްޒުތައް އަޅުގަނޑުމެންނަށް އަޑުއިވުނީމަ. ހަމަ އެފަދައިން ކޮވިޑް ބާންޏާ، ކޮވިޑް ރާޅާ، ކޮވިޑް މަރާ، ކޮވިޑް ބިރު ފަދަ އެތައް ލަފްޒުތަކެއް ވެސް އެ ދުވަސްވަރު އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުވެގެން ދިޔަ. އެހެންކަމުން މި މިސާލުން އަޅުގަނޑުމެން މިސާލު ލިބިގަނެ، ކުރިއަށް އޮތް ތަނުގަ ވެސް ބަސްތައް އާއްމުކުރަންވާނީ އެ ބަސްތައް ދެމިއޮންނަ ހާލަތުގަ. އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރިކުރެވޭނީ މިގޮތަށް ކަންތައްކޮށްގެން. އާދެ، އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރިކުރެވޭނީ ކިޔަވާ ކުދިންގެ ތައުލީމާ މި ލަފްޒުތައް ގުޅުވާލައިގެން. ނިޒާމީ ތައުލީމުގެ ތެރެއިން ކިޔަވާ ކުދިންނާ ހިސާބަށް މި ލަފްޒުތައް ގެންގޮސްދީގެން. އާދެ، އަޅުގަނޑުމެންނަށް މި ލަފްޒުތައް އަދި އިނގުނެއްކަމަކު، މި ލަފްޒުތައް އަޅުގަނޑުމެން ބޭނުން ނުކޮށްފާނެ. ކީއްވެގެންތޯ؟ އާދެ، ބޭނުންކުރަން ނޭނގޭތީ. އަޅުގަނޑުމެންގެ ނިޒާމީ ތައުލީމުގެ ތެރެއިން ކިޔަވާ ކުދިންނަށް މި ލަފްޒުތައް ބޭނުންކުރާނެ ގޮތް އެބަ އަންގާދޭން ޖެހޭ. ބޭނުންކުރާނެ ހާލަތާ، ޖުމްލައެއްގަ ބޭނުންކުރެވޭނެ ގޮތް އެބަ ކިޔާދޭން ޖެހޭ. އެ ލަފްޒު އުފެދިފަ އައި ގޮތާ، އެ ލަފްޒުގެ ތަޢާރަފެއް އަޅުގަނޑުމެން ދޭން ޖެހޭ. އެގޮތުން މިސާލަކަށް ބަލާލަމާތޯ؟ މިއަދު އަޅުގަނޑު ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރަން ހުއްޓި މިހިރީ ހޯލެއްގަ. އާދެ، ދިވެހި ބަހުން ހޯލަށް ދީފައިވާ ބަހަކީ، ދީފައިވާ ލަފްޒަކީ މާލަން. އަޅުގަނޑަށް މި ލަފްޒު އިނގޭ. ނަމަވެސް، މިސާލަކަށް އަޅުގަނޑަށް މި ލަފްޒު ޖުމްލައެއްގަ ބޭނުންކުރަން ނޭނގިދާނެ. މި ބަސް ގުޅުވާ ކިޔާއިރު، އެހެން އަކުރުތަކާ ގުޅުވާއިރު ކިޔާނެ ގޮތް ނޭނގިދާނެ. އެގޮތުން މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ވަރަށް ތައްޔާރުވެގެން މި އައީ މާލަމަށްތޯ ނުވަތަ މާލަނަށްތޯ؟ އަޅުގަނޑު ވާހަކަ ދައްކާ ނިމިގެން ގެއަށްދާނީ މާލަމުންތޯ ނުވަތަ މާލަނުންތޯ؟ މި މުބާރާތުގެ ސަބަބުން އަޅުގަނޑުގެ ހިތުގަ ބިންވަޅު ނެގިފައިވާ ހަނދާންތަކެއް ގުޅިފަ ވާނީ މި މާލަމާތޯ ނުވަތަ މި މާލަނާތޯ؟ އާދެ، އަޅުގަނޑު މި ބަހާ، މި ލަފްޒަށް އަހުލުވެރިވާ ކަމުގަ ވާނަމަ، މި ސުވާލުތަކަށް ޖަވާބެއް ދޭން އެބަ ޖެހޭ، އެހެންނޫންތޯ؟ މި ޖަވާބު އަޅުގަނޑަށް އެންމެ ފަސޭހައިން ލިބޭނީ ނިޒާމީ ތައުލީމުގެ ތެރެއިން މިކަން އަޅުގަނޑަށް އުނގަންނައިދީފިއްޔާ. އެހެންކަމުން އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރި ކުރެވޭނީ ނިޒާމީ ތައުލީމުގެ ތެރެއިން އަޅުގަނޑުމެން ފަދަ ކިޔަވާ ކުދިންނަށް މި ލަފްޒުތައް ފޯރުކޮށްދީގެން. އާދެ، އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރި ކުރެވޭނީ، އެ އުފައްދާ ލަފްޒުތަކަކީ ވެސް ރައްޔިތުން ބަލައިގަންނަ ފަދަ ދިވެހި ވަންތަ ގޮތް ހުރި، ދިވެހި ރަހަ ހުރި ލަފްޒުތަކަކަށް ވެގެން. އާދެ، މި ވާހަކަ ބުނާއިރުގަވެސް އަޅުގަނޑަށް އެނގޭ މި ލަފްޒުތައް އުފައްދަނީ ކަމުގަ ވަރަށް ފަންނުވެރި ބޭބޭފުޅުންކަން، ބަސް މޮޅަށް ދެނެވަޑައިގަންނަވާ ބޭފުޅުންކަން. މި ލަފްޒުތައް އުފެއްދުމުގަ ވަކި އުސޫލުތަކަކާ ހަމަތަކަކަށް ތަބާވާކަން ވެސް އަޅުގަނޑަށް އެނގޭ. ނަމަވެސް، މި ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ޖެހުނު ސަބަބަކީ، ލަފްޒެއް ވައިގާ ނުހިފާ އެއް ސަބަބު ގޮތުގަ ޑޮކްޓަރ ޙަސަން ޙަމީދު ވިދާޅުވަނީ އެ ބަސް އުފެދިފައިވާ ގޮތް. އާދެ، މިސާލަކަށް ބަލާލަމާތޯ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ ރަތްލޭ ހަތާ ކިޔާއުޅެނީ ރެޑް ބްލަޑް ސެލްއަށް. ނަމަވެސް ރަތްލޭ ހަތޭ ބުނުމުން އަޅުގަނޑުމެންނަށް ސިފަވަނީ ކަނޑުގަ ހުންނަ ހަތާގެ ބާވަތްތައް. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް ތެރެއަށް ފަސޭހައިން ވަންނާނެ ފަދަ ލަފްޒުތަކެއް އަޅުގަނޑުމެން އުފައްދަން ޖެހޭ. އެގޮތުން މިކަމުގެ ރިވެތި މިސާލަކަށް ބަލާލާނަމަ، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން ގްރެޖުއޭޓްގެ ބަދަލުގަ ބޭނުންކުރަނީ ދަސްވެނި. ފުޅަނދުގެ ބަދަލުގަ ބޭނުންކުރަނީ ފްލޯޓް. ހަމަ އެފަދައިން ދިވެހި ބަހުން މުވާސަލާތުކޮށް އުޅޭއިރު، ޑެޑްލައިންއޭ ބުނުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން މާ ރީތި، މާ ފުރިހަމަ ސުންގަޑިއޭ ބުނީމަ. އެހެންކަމުން މިފަދަ ދިވެހި ބަހުގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ވެއްދޭނެ ފަދަ ދިވެހިވަންތަ ގޮތްހުރި، ދިވެހިވަންތަ ރަހަހުރި ލަފްޒުތަކެއް އަޅުގަނޑުމެން އުފައްދަން ޖެހޭ. އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުކުރެވޭނީ މިފަދަ ލަފްޒުތަކެއް އުފައްދައިގެން. އާދެ، އަޅުގަނޑުގެ ނަޒަރުގަ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރި ކުރެވޭނީ ފަންނިޔާތުގެ ވަސީލަތްތަކުގެ ތެރެއިން މި ލަފްޒުތައް އަޅުގަނޑުމެން އާއްމުކޮށްގެން. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން އެންމެ ގިނަ މީހުން އެންމެ ގިނަ ވަގުތު ހޭދަކުރާ މަންސަތަކަކީ ސޯޝަލް މީޑިއާގެ ނުވަތަ މީސް މީޑިއާގެ މަންސަތައް. އެހެންކަމުން އަޅުގަނޑުމެންގެ އެތައް ބައެއްގެ އެތައް ވަގުތެއް ގުޅިފައިވާ މި މަންސަތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފެންނަ އެތައް އެއްޗެއް، އެތައް ކަމެއް އަޅުގަނޑުމެންގެ ހަނދާނުގައި އެބަ ހަރުލާ، އަޅުގަނޑުމެންގެ ހިތްތަކުގައި އެބަ ބިންވަޅު ނެގޭ. އެހެންކަމުން މި މަންސަތަކުން އަޅުގަނޑުމެންނަށް ފެންނަނީ ދިވެހި ބަހުގަ އުފެދޭ މި އާ ލަފްޒުތައް ކަމުގަ ވާނަމަ، އެ ލަފްޒުތަކަށް އަޅުގަނޑުމެން އަހުލުވެރިވާނެ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ފަންނިޔާތުގެ ތަފާތު މަންސަތަކުގެ ތެރެއިން މި ލަފްޒުތައް ފަތުރަން އެބަޖެހޭ. ތަފާތު ޕޯސްޓުތައް ހަދައިގެން، ވީޑިއޯތައް ހަދައިގެން، އޯޑިއޯތައް ޝާއިޢުކޮށްގެން އަޅުގަނޑުމެންނަށް މިކަންތައް ކުރެވޭނެ. އެހެންކަމުން އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފެދޭ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރި ކުރެވޭނީ ފަންނިޔާތުގެ ވަސީލަތްތަކުގެ ފުރިހަމަ ބޭނުން މި މަސައްކަތުގަ އަޅުގަނޑުމެން ހިފާ ކަމުގަ ވާނަމަ. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުގެ ނަޒަރުގަ އަލަށް އުފައްދާ ދިވެހި ލަފްޒުތަކަށް އަހުލުވެރި ކުރެވޭނެ ވަރަށް ގިނަ ގޮތްތަކެއް އެބަހުރި. އެގޮތުން އެ ލަފްޒު ދެމިއޮންނަ ހާލަތުގަ ތައާރަފް ކުރުމާ، ނިޒާމީ ތައުލީމުގެ ތެރެއިން ކިޔަވާކުދިންނަށް ފޯރުކޮށްދިނުމާ، މީހުން ބަލައިގަންނަ ފަދަ ލަފްޒުތައް އުފެއްދުމާ، މި ލަފްޒުތައް ފަންނިޔާތުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ފެތުރުން ހިމެނޭ. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ވެސް މި ލަފްޒުތަކަށް އަހުލުވެރިވާން މަސައްކަތްކުރާ، މި ލަފްޒުތަކަށް އަހުލުވެރި މީހަކަށް ވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.